와, 여기가 금강이야. 그 유명한 금강. 아파. 어우씨. 차를 여기다 대고 데크도 상당히 큽니다. 아무튼 여기는 전부 다 그늘. 그러니까. 그늘 하나는 끝내준다. 끝내줘. 아, 무슨 소리지? 당신이 쿵 거는 거 아니야? 아니야. 귀신 아니야? 싸가지고 있다가 카페 가서 먹자. 소나무가 멋있습니다. 그러게. 여기 좋습니다. 와. 나무가 많네. 와, 여기가 금강이야. 그 유명한 금강. 자, 여기는 금산의 인삼골 오토 캠핑장에 왔습니다. 짠! 짠이야. 빨리. 오늘은 차박입니다. 일단 밥을 먹읍시다. 안 계세요. 발 내리고 이렇게 옆으로 앉아. 김밥 싸가지고 쏟고 온 것 같다. 우리밖에 없어. 일단 전망이 좋으니까 확 뛰네. 타프를 작은 걸 피자. 그래? 후덥지근합니다. 습해서 그래. 스트링이 살짝 애매하긴 하겠다. 차 때문에. 오늘 후덥지근하다 그래도. 자, 이렇게 놓고 끝났어. 끝. 간단하네. 이렇게 안으로 놓고. 비가 올라오네 또. 비 아니고 여기서 떨어지는 거라니까. 이렇게 하면은 이렇게 타프가 작긴 하다. 이거를 차를 살짝 앞으로 뺐다가 그렇게 될 것 같다. 됐어. 됐어. 이 정도 붙여. 뒤로 후진 다시 한다. 됐어. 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 자, 끝났습니다. 이제 껌이에요. 자, 이거 팩 마저 다 박아야 되거든. 세팅하세요.
자기 저거 떨어뜨린 거는, 아니 내가 떨어뜨린 거는, 어? 사람이 그래요. 관리 저기 왔나 봐. 관리소. 그런 거네. 되셨고요. 네. 저희가 쓰레기 봉투를 판매해서 네. 300원만 주시면 돼요. 아, 300원이요? 네. 오늘 사람이 없나 봐요. 한 팀 있다가 더 오실 건데 아, 한 팀? 저 안쪽에 안쪽에? 그런 자리. 없어? 1,000원짜리 안 가져왔어. 10,000원짜리밖에 없어. 한 번씩 봐라. 없어? 당신 없어? 저기에? 이체도 가능하세요. 아, 이체요? 네. 네. 네, 그러면 계좌번호 수술이 안 들어가시면 이체도 가능하세요. 적어주고 가세요. 계좌번호 좀. 강이 딱 보이니까. 이렇게 넓은 강, 그지? 와. 거기 이후로 이렇게 넓은 강 처음인 것 거기 같아. 우리 평화의 땐. 그러니까. 나 그 얘기 하려고 했어. 거기는 펜스가 있어가지고 맞아. 장애물이잖아. 근데 그치, 이건 안 보이지. 펜스가 없어가지고 바로 보여. 여기 좋다. 좋네. 나름. 여기 A1번이 명당이래. 옮겨도 됩니까? 그러니까 그 좋은 자리 놔두고 왜 밖으로 그러세요? 그러니까. 그랬어? 아, 여기 좋다. 야, 금강. 4대강 안에 금강이 들어가겠지? 금강, 한강, 닭동강, 영산강. 대동강? 아니, 대동강 아니야? 대동강은 북한에 있는 게 무슨 대동강이지. 한강, 낙동강, 영산강, 금강, 영산강은 대동강. 대동강. 무시하는 거야? 아니, 그게 아니라. 말투가? 아니, 아니 황당해가지고. 웃는 게 좀 약간 무시하는 적이네. 아니, 사회 시간에 뭐 했어? 영산강은 어디로 오르는 거지? 영산강, 전라도 쪽이 영산강이잖아. 사회 선생이라고 하겠어? 나 원래 옛날에 지리 시간이 제일 재밌었어. 아니 사회 좋아한다고 했잖아. 나는 그런 게 좋았어. 그래서 내가 옛날에 저기 역사학과 가려고 한때 좀 고민을 했던 적이 있지. 선생님 했겠다, 그럼 선생님. 당신? 내가 선생님 했었으면은 딱 이랬을 거야. 자, 여러분, 자습. 자습. 좋지. 대충 했을 것 같아. 선생님, 젊었을 때 연애 얘기 좀 해주세요. 진짜 그러고 또 했겠지, 한 시간 내내 또 그 얘기만 하는 거지 또. 그 공부 잘하는 애들은 싫어하잖아. 그런 얘기하면. 그렇지. 샤워 좀 하고 올게. 정리 싹 해놓으세요. 여기 1번 좋네요. 차를 여기다 대고 데크도 상당히 큽니다. 한 5 곱하기 1 정도 될 것 같은데 전망도 나쁘지 않네요. 날이 흐려서 전체적으로 어두워. 나무가 많아서 그래. 나무가 진짜 많다. 아우, 뭐 또 비가 또 살짝 비가 많이 온다, 아까보다. 근데 이런 날, 이런 비는 저 백로. 백로. 와. 새 크다. 야, 진짜 좋다. 이 넓은 캠핑장에 우리밖에 없다는 게 별로. 여기 캠핑장이 2만 원입니다. 평일에. 비수기에 2만 원이고요. 7월부터 성수기인데 평일에도 성수기에는 3만 원으로 올라가더라고요. 그래서 저희가 오늘 6월 30일 마지막 날인데 하루 차이로 10,000원 세이브했습니다. 여기 되게 큰 거야. 데크가 여기 되게 커. 여기 그치? 이 데크가 제일 작아. A가. 여기가 제일 작아. 여긴 7 곱하기 5구나, 그럼.
아니야, 이거 6 곱하기 6 곱하기 5? 6 같아, 6. 여기는 2시간 조금 넘어서 왔는데요. 가까우면은 자주 오고 싶어. 진짜. 그렇지. 그치? 와, 여긴 나무 그늘도 좋고, 강도 좋고. 비가 여기로 좀 떨어지네. 아, 비가 와. 지금, 비 들이치는데? 응? 비 들이치는데, 여보? 비 오다 말아. 그 예보에는 비 그림 그려져 있지도 않아. 이거 그리고 올 하늘도 아니야. 이거는 좀 들여놔. 말만 하세요. 얘는 맞아도 상관없잖아. 말만 하세요. A 텐트 필요하면 쳐드릴게요. 아이, 됐어. 필요 없어. 랜턴 좀 한 2개 사야 되지 않아? 너무 안 사세요? 요새? 당신이 사. 필요하면 나한테 얘기해. 구매이사님. 귀찮아. 자기 저거 샀잖아. 어? 침낭하고 저거 샀잖아. 그건 필요해서 산 거고. 눈탱이 맞고 샀잖아. 뭘 눈탱이야. 어? 싸게 살 수 있는 거를 아주 눈탱이 맞고 샀잖아, 아주. 아까 한 팀 들어온다는데 안 들어오려나 봐? 그러게. 뭐예요? 전주만 여기 전. 전. 전하고 오징어 불고기. 불고기. 오징어에다가 뭐 삼겹살 같은 거 들어가나요? 목살. 목살. 얇은 거. 맛있겠다. 오늘 뭐 비 올 거 대비해가지고 전도 준비하신 것 같은데. 맞아. 비 올 때 먹으면 맛있잖아. 막걸리가 빠졌네. 술은 어제 많이 네. 마셨잖아. 네, 술 어제 많이 먹었어. 그래서 소주 한 병밖에 안 먹었어. 한 병이 많은 거 아니야? 응? 그죠. 옛날에 먹었을 때 비하면 뭐 술도 아니지. 뭐. 캠핑도 녹색. 뭔데? 몰라 벌레. 캠핑도 주위에 이렇게 사람도 있고 그러면은 덜 네. 심심한 것 같아. 내가 그랬잖아. 너무 적적하다. 그치? 그래. 별로라니까. 뭐 좀 다른 캠퍼들 하는 거 구경도 좀 하고 그래야 되는데. 이상해. 이렇게 아무도 없으면. 어떻게 이렇게 한 팀도 없지? 왜냐하면 여기 예매했다가 취소한 사람들이 좀 있을 거야. 그러니까 왜냐면 비 온다 그래가지고. 비도 비인데 돌풍이 좀 있었거든 오늘. 야, 이거 뭐냐? 뭐가? 이거 봐. 뭐야? 여기 뭐가 많은가 봐. 그러니까 기피제가 있지. 아우 미치겠어. 희한하게 어떡해. 생겼어. 그래서 저 기피제가 있나 봐. 여기가 나무가 많잖아. 풀도 많고. 다 좋은데 그게 안 좋네. 동강급인데? 어? 동강. 동강. 응. 동강. 밥이 있어야겠다. 밥은 햇반이에요? 햇반이 거기 안에 들어있잖아. 그럼 데워갖고 올까? 여기 렌즈 있나? 몰라, 없는 것 같던데? 가보고 올게. 없는 것 같은데, 내가 보니까. 그거 찾아봐, 블로그로. 갔다 오는 게 낫지. 그래? 블로그를 갔다 와, 찾아. 그럼. 혹시 오늘 갔다 없을 것 올게. 같아. 여기 사람 오는데? 사람아? 저기서? 사람 들어왔는데. 저 사람들 캠프 아닌 것 같은데? 응? 캠프 아닌 것 같은데 들어왔네? 캠프 같은데? 그냥 구경 온 사람인가 보다.
뭐 붙임해놓은 게 없잖아. 저쪽에다 차 세워놓고 여기 들어온 거. 여보. 이거 봐, 이게 그래서 탄다고. 아, 뜨거. 아, 뜨거. 이게 타, 이게 넓으면, 어우. 불이 올라가서 그런 거야, 그거는. 밥상 온 건가? 아니, 근처 놀러 왔다가. 근데 왜 데크를 저렇게 돌아다니면서. 아, 설탕 그때 깨뜨렸지? 소금. 이게. 아, 잠깐만. 짜서 먹어. 파는 건 어떻게 이렇게 뻣뻣한지 몰라. 이거? 아삭아삭하지. 밥 먹고 저 문 앞에 한번 나갔다 올래? 어디 문 앞에? 여기 아, 왜? 있고 앞에 가. 뭐 처음에 거기가 캠핑장인 줄 알았잖아. 백로. 꼭 저기 앉더라. 아까 걔네들인가? 모르지. 꼭 두 마리가 같이 다니네. 그 사용법도 모르면서 그거 누르면 어떡해? 그냥 누르면 되는 거 아니야? 양쪽으로 눌러야 돼. 네. 나 잡으려고 그러면 없어. 여기도 괜찮다. 여기 땅이 깨끗하고. A 몇 번이야? 3번. A 3번 괜찮네. 어. 여기는 봐봐. 타프 치기도 좋아. 그러니까. 근데 차를 여기다 대야 되니까 전체적으로 다 좋아. 그래, 좋네. 보이시죠, 여러분? 한 팀도 없습니다. 와, 이거 완전히 비 온다 그래서 그래. 완전 전세캠이에요. 어휴, 유명한 데야. 여기가? 그래. 근데 왜 이제서야 왔을까? 근데 옛날에 여기가 전라북도였다고 당신 아까 얘기 안 했어? 전라북도인데 충청 남도로 편입됐대. 바뀌었대. 그러니까 거의 뭐 전라도까지 내려온 거네. 여기는 어둡다 되게. 이쪽에 개수대가 또 있고 입구 쪽에 입구가 이렇게 생겼어요. D18, 19야. 아무튼 여기는 전부 다 그늘, 그러니까. 그늘 하나는 끝내준다. 봐봐, 데크 큰 거 봐봐. 이거. 어머. 이거 완전 무슨 10m짜리야? 뭐야? 오. 이건 더 큰 거 같아, 유별나게. 그치? 이거보다. D8번인데, 여기는 저기 데크가 집이고, 저 앞에 정원이 있고, 여기 주차장이 있고, 정원이 양쪽으로 두 군데가 있네. 여기 진짜 좋다, 8번.
여기만 그래? 다 그러네? 그래. 근데 이쪽 라인이 좋아. 저 앞에 나무가 그러니까. 쫙 보여서. D 7번, 8번 괜찮네. 그러니까 야. 아까 거기 D 6번? 6번인가부터는 도로가 아니고. 그지? 이쁘지? 야, 이쁘다. 계속 술을 안 마시네 요새. 이건 거의 사이다네, 사이다. 사이다랑 약간 틀리지 않아? 신맛이 나잖아. 좀. 어우, 이거 빨리 소화가 되려면 멀었다. 무뚝뚝 쪽? 그럴까? 먹을래 말래? 먹자. 심심하잖아. 아니, 무뚝뚝을 일부러 샀어? 어휴. 배가 안 꺼졌는데. 여기 근처에 진짜 유명한 노지가 있어. 적벽강? 거기 한번 가는 길에 가까우면 들려서 어떤 데인가 한번 보고 갔으면 좋겠어. 아직 완전히 어둡지는 않아? 자, 잠자리 세팅이 아늑하게 끝났습니다. 이거를 꼭 해야 되겠어. 벼야 돼. 나 비계 낮아가지고. 오늘 저거 창문 가리개는 안 하고 자도 되겠다. 아유, 우리밖에 없는데 뭐. 와, 지금 불 들어오는 거 봐. 캠핑장. 사이트마다 이 안내등이 이제 들어오네. 이렇게 강이 아직도 보입니다. 해가 상당히 길어졌습니다. 아늑하다. 뭔 소리야? 방금 뭔 소리 없는데? 글쎄, 무슨 소리지? 당신이 쿵 거는 거 아니야? 아니야. 귀신 아니야? 자, 상쾌한 아침입니다. 어제 진짜 잘 자긴 했어. 근데 덥더라. 와. 저 모기장 있어야 되겠어. 그치? 저 여름용 침낭 사가지고요. 개봉도 못했습니다, 지금. 아예 꺼내지도 않아. 꺼냈는데. 저걸로 비계로 썼죠. 그리고 날씨가 흐렸는데. 근데 강원도는 추울 것 같아. 그러니까. 그렇게 자면. 충청도예요. 금산이에요. 산에 금이 안 보이네, 여보? 금산인데? 진짜 아재 농담이야. 아니, 왜? 아, 이거 좋다. 날이 살짝 습하지 않고 선선하면 진짜 좋을 텐데. 그치? 가을이지 그거는. 가을에는 얼마나 하겠어. 자, 오늘의 아침 요리는 대파 베이글. 이거 당신이 좀 더 저어줘야겠다. 당신 빼. 아우, 녹았네. 야, 그것도 다 녹았네. 나온다. 꺼! 그걸 들지 말고 끓이니까 항상 그걸 들더라. 어우, 아유, 이거 버려. 아니야. 더 내리려고 그래. 참, 열화를 떤다. 얼음 끊을 때마다. 아이고, 남들은 냉장고도 잘 갖고 다니는. 아유, 참. 이거 듬뿍듬뿍 넣어야 맛있어. 오, 이쁘다, 색깔.
드셔요. 뭐 여기저기 물리나 보다. 근데 전체적으로 발라. 못 달라들게 이렇게. 이거 물렸네, 이런 거? 물린 거 아니야? 아니야. 이것도 산 거야? 플라스틱. 보나페티인데? 불어로 보나페티. 저 무슨 뜻이더라? 좋은 식욕이란 얘기인데, 그러니까 아니, 아닌데? 맛있게 드세요. 그거야. 맛있게 드세요. 그러니까 원래는 이게 좋은 식욕이야. 이제 아페티가 식욕이거든. 이제 맛있게 드세요 그런 거지. 맛있어 보인다. 맛있겠다. 아유, 잘 먹겠습니다. 나도 여기다 먹어야지. 이쁜 데다가. 근데 왜 그런 말 할 때 이쁜 말로 해? 집에서 그때 할 때는 대파만 들어갔었잖아. 근데 어때? 맛이 틀려. 여기 나와서 먹는 거하고 저기가 들어가서 그런 게 아니라 집에서는 사실 이거 먹는 둥 마는 둥이지. 그러니까 여기서는 먹었잖아, 다. 그러니까 꼭 그런 얘기 하더라. 아우, 시원해. 진하다. 얼음이 더 있었어야 되는데. 우리 저기 카페에서 파는 빵 같아. 그지? 다 그렇게 만드는 건데, 뭐. 베이글보다는 대파네. 대파 맛이 나네. 베이글 냄새는 안 나네. 멀리 금산까지 와서 아침에 베이글에다가 아이스 아메리카노와 함께 인삼 먹어야 되는 거 아니야? 백제의 향취를 느끼고 있습니다. 옛날 백제 땅이구나. 아, 오늘 수영 첫날이었는데 첫날부터 빠져버리네. 제가 운동을 다시 시작했습니다. 한 수영을 제가 계속 하다가 안 한 지가 한 2년 돼요. 다시 시작을 했는데 수강 인원이 다 차가지고 마지막 남은 그 자리가 최고 그 마스터급이에요. 거기 지금 배치가 됐는데 오늘 첫 수업이었는데 이제 따라갈라나 모르겠습니다. 지금 운동을 관둔 지가 당연히 못 따라가겠지. 오래돼가지고. 오늘 저녁 때 탔구나 갈래나 모르겠다. 그러게. 이간에 다 끊어놔요. 다 등록을 해놓고 안 가서 문제지. 가야 돼. 충격 먹었잖아. 건강검진 했는데 신체 나이가 이제 조금 높게 나와가지고요. 제가 이제 충격을 먹고 수영을 다시 해야 되겠다라고 지금 마음을 먹은 이유입니다, 그게. 반은 좀 이따 가다가 먹어요. 그러니까 싸갖고 나중에 배불러. 그 얘기 하려고 했어, 나중에. 이거 싸갖고 가면 안 돼, 그 얘기 하려고. 그때 집에서도 반밖에 안 먹었어. 이거 하나 먹기에는 힘들어. 싸가지고 있다가 카페 가서 먹자. 말하고도 아니다 싶었지? 어쩜 이렇게 아무 말이나 할까, 그냥. 가다가 차 안에서 먹으면 되지, 집에 갈 때. 남의 카페 가서 이걸 왜 먹어? 당신 매력이야. 그게. 허당 매력. 에이씨. 왜? 어? 왜? 아니야. 새똥을 싸놔가지고, 씨. 아우, 타프 잘 샀어. 조금만 크면 좋은데. 그러니까. 자. 멋있습니다. 잘 쉬다 갑니다. 카페 갈 거지? 근데, 카페 가서 또 인사드릴게요. 우와, 블루베리 아니야? 블루베리지? This is blueberry. 블루베리 같아. 이거 블루베리야. 어우, 이뻐라.
카페 왔어요. 뭐 여기 웨딩도 하나 봐. 스몰 웨딩. 돌잔치도 하고. 저거야. 저거 텐트인데 저거? 나 어차피 난 커피 먹을 거야. 너무 덥다 근데. 어우 충청도 너무 더워. 여기가 동네 이름이 뭔 줄 알아? 뭐야? 앞길이 구말리. 여기가? 구말리야 구말리. 아 그래 구말리. 앞길이 구말리. 앞길이는 빼야지. 조 앞길이 구말리. 크지도 않구만. 그러게. 왕돈코스라고 돼 있었는데. 이게 뭐 커 크기는. 두꺼운가 보지. 찍어 먹을 거야, 부을 거야. 근데 이거 안 익은 거 아니야? 이거 안 익었지? 익은 거야? 안 익은 거 몰라. 나는 내 스타일은 아닌데. 그러니까. 먹어봐. 일단 먹어봐. 원래 살짝 육즙이 살아있는 게 아니 그러니까 익은 거지? 이렇게 먹는 것 같아. 맛있다. 맛있지? 그래. 아까 뭐라고 하지 않았어? 안 싫다고 그러지 않았어? 맛있는데. 항상 그래야 해. 괜찮아? 되게 부드럽네? 맛있다. 그 추천이라고 써져 있었어, 이게. 돈가스는 깨소 돈가스가 틀려요. 아우, 나는 싫어. 맛없어. 하여간 나랑 항상 반대야. 나는 입이 싼 입인가 봐. 그치? 다 먹었습니다. 제이스님이 3분의 1 했고요. 제가 3분의 1 먹었어요. 치지 말라고. 당신이 다 먹었어. 난 이런 거 별로 안 좋아해서 난 많이 안 먹어. 잘 먹었어. 입에 침이나 바르고 얘기해. 그렇게 얘기해도 안 믿어서? 잘 먹었습니다. 이걸 내가 왜 봐봐. 여기가 예식장 스몰 웨딩 여기네. 같이 가요, 제이씨님. 소나무가 멋있습니다. 그러게. 소나무는 꼭 옆으로 자라더라, 저렇게. 이거 무슨 나무? 이거 배 아닐까? 배 같다, 배. 그치? 저 많다. 배야, 따서 먹으면 사과 아니야? 배야. 배죠, 여러분? 이게 날이 좀 덥지만 않으면 여기 나와서 이렇게 앉아 있어도 될 텐데 비 올 때 여기 앉았으면 편해주겠다. 그치? 오늘 너무 더워요. 야, 이 나무로, 통나무로 이렇게 만들어 놨네? 그러게. 자, 카페 구경 잘 하셨죠? 저희는 이제 집에 갈 거고요. 구독 안 하셔도 좋으니까 좋아요 한 번씩만 눌러주세요. 갑시다.